హలో స్నేహితులు! చాలామంది సున్నుండలు చేయడం చాలా పెద్ద ప్రాసెస్ అని అనుకుంటారండి. కానీ సింపుల్‌గా చేసేద్దామా? ఎలా చేసుకోవాలంటే ముందుగా పాన్ పెట్టుకొని దీంట్లోకి తొక్క మినపప్పును వేసుకోవాలి. దీన్ని చాలా సేపు సిమ్‌లో పెట్టుకొని బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. చూసారు కదా! ఈ విధంగా ఫ్రై అయిన తర్వాత దీనిని పక్కన పెట్టుకొని ఇప్పుడు కొంచెం అంటే కొంచెమే రేషన్ బియ్యం వేసుకోవాలి. బియ్యం ఎక్కువ వేయడం వల్ల సున్నుండల ఫ్లేవర్ మొత్తం మారిపోతుంది కాబట్టి కొద్దిగా మాత్రమే వేసుకోవాలి. ఇవి చల్లగా అయిపోయిన తర్వాత మిక్సీలో వేసుకొని చాలా మెత్తగా మిక్సీ పట్టుకోవాలి. ఎక్కువున్నట్లయితే మనం పిండి మరలో కూడా ఆడించుకోవచ్చు. కొద్దిగా మాత్రమే ఉన్నాయి కాబట్టి నేను మిక్సీలో పట్టాను. ఇప్పుడు ఇది బాగా మెత్తగా మిక్సీ పట్టుకున్నాక ఇందులోకి బెల్లం పౌడర్ వేసుకొని అస్సలే గడ్డలు లేకుండా బాగా కలుపుకోవాలి. తర్వాత వేడిగా కాచిన నెయ్యి గోరువెచ్చగా ఉన్నప్పుడు ఇందులో వేసుకొని బాగా కలుపుకోవాలి. మాకు పిల్లలు ఇష్టంగా తింటారండి నెయ్యి. అందుకే నేను ఎక్కువ వేశాను. చాలా బాగున్నాయి టేస్ట్ అయితే. కంపల్సరీ మీరు కూడా చేయండి. పెద్ద ప్రాసెస్ అని అయితే మాత్రం అనుకోవద్దు. చూసారు కదా! చాలా సింపుల్‌గా చేసేసాను. అలాగే మన ఛానెల్‌ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేయండి.